टेक गुरु মানে যেখিনি আশা করেছিল তাতকে বেশি শিখেছো। এটা প্লাস পয়েন্ট আছে বেলেগ ইনস্টিটিউটত, তার মানে আপনার ক্লাসটা মানে কম শর্টলি টাইমত করে, ধরক আপনার 3-4 ঘন্টা ক্লাস চলে, কিন্তু আপনার টেক গুরুত আহিলে আপনার দিনটো ক্লাস চলে। আর প্লাস পয়েন্ট এটা কি আছে, টাইম লেভেলতকেও মানে ধরক 3-4 ঘন্টা বেশি থাকলেও, তার মানে টপিক চলিলে, তার মানে বেশি টাইম চলে মানে একো প্রবলেম নয়, সেটা মানে বহুত প্লাস পয়েন্ট। আর এইখানে ভাল লাগিছে, মই যেখিনি মানে বিচারিছিলো গোটেখিনি পাইছো। মানে ধরক আগতে আমি মই বেলেগত কৰিছিলোঁ, তাত থিওরিটিক্যাল নলেজটো হৈছিল, কিন্তু প্ৰেক্টিকেল নলেজটো একদম জিরো আছিল। তাৰপিছত ইয়াত আহি যিখিনি মানে যিখিনি দিলে মানে একদম হেপি আছে। ওকে, থ্যাংক ইউ সো মাচ। শিলং সে তো কিয়া কিয়া শিখা বলি? আর ইয়াহ পর আইছি রিবোলিং, ড্রেসিং সে লেকে অল সেকশন কো কেসে ট্র্যাক করনা হ্যায়, ড্রেস করনা হ্যায়, ও সব পুরা অভি ক্লিয়ার হো গিয়া। জো কনসেপ্ট আব ক্লিয়ার নেই থা পেহলে, ও আব আকার সব কুছ ক্লিয়ার হো গিয়া। আব ইয়াহ কে ইয়াহ পর আচ্ছা লাগা টেক গুরু মে আকার। আপনার সিপিইউ, রিভল, পাওয়ার আইসি, ইএমসি সব খিনি করি লল করিছা? ঋতুরাজ বেলেগ ইনস্টিটিউটের পর আইছে, তা মানে থিওরি অল থিওরি শিখাই আছিল, থিওরি শিখাই থাকতে আর আমি গুছি আইলো পাঁচজনে। তার সো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু অ্যানাদার নিউ ভিডিও ফ্রেন্ডস, আর ওয়েলকাম টু টেক গুরু জিএসএম আসাম। তো আজি আমার যেটো গুয়াহাটি ব্রাঞ্চ ব্যাচ আছে কমপ্লিট শেষ হয়ে গেল। এতিয়া সব স্টুডেন্ট আমার মাজত আছে, এতিয়া সবর পর আমি রিভিউ লম কেনকা শিকিলে কামটো। কিছুমান আমার ফ্রেশার্স স্টুডেন্ট আছে, কিছুমান অলরেডি দোকান আছে 2-4 বছর এনেকা স্টুডেন্ট আছে যারা 7-8 বছর ধরেও কাম করে আছে, যুনে অলরেডি আরো 3-4 জন এনেকা স্টুডেন্ট আছে যুনে অলরেডি বেলেগ ইনস্টিটিউটত কাম শিকিছে, এতিয়া আমার তাত আহি কিনে কোর্স করেছে, এতিয়া কেনকা পাইছে এবিলাক আমি খুদিম। ইনস্টিটিউটর নাম নকো আমি, তো আজি রিভিউ লম স্টুডেন্ট পড়া এজন এজন কয় নামটো কব আরো। নামটো কব আরো? মানে নাম খাইরুল মমিন, মই বিজনেস স্টুডেন্ট ডিস্ট্রিক্টৰ পৰা আহিছো। বই কিনে ক কি কিলা কেনকা পাইছা কোয়া? টেক গ্রুপ অসমৰ, টেক গ্রুপ অসমৰ ভালে হৈছে, যেখিনি কিছু মানে যেখিনি আশা কৰিছিল তাতকে বেছি হৈছে। আৰু আইসি সাকসেস হল না নাই তোমাৰ? নামটো জড়িত হৈছে, বেষ্ট টাইম লাগে সিম্পল কৰিছে কৰিছে ন, তো এতিয়া মানে কনফিডেন্স টু আইছে না নাই যে তুমি কাম কৰিব পাৰিবা? দোকানত দোকান আছে নেকি তোমাৰ? হয় দোকান আছে। কিমান বছৰ ধৰে কাম কৰিছা? 6 বছৰ। 6 বছৰ হল, 6 বছৰত যেবিলাক মোবাইল তোমাৰ ৰিটাৰ্ণ গৈছে, হয় তো এতিয়া তুমি মানে যে যেবিলাক মোবাইল যে ৰিটাৰ্ণ দিছা, এতিয়া তুমি কি ভাবিছে এবিলাক এইটো ট্ৰেনিং টো আগত ললে তুমি মানে মানে বেনিফিটেড হলা হেতান না? না, হয় হয়। তোমার নাম? জয়নাল ভাই। কিছুমান আছে থিওরি দিয়ে খালি প্রেকটিক্যাল নহয়, এটা তুমি ইয়াত আইনে প্রেকটিক্যালি করিছা না? খালি থিওরি প্রেকটিক্যালি করিছো। করিছা? সাকসেস করিছা? সাকসেস করিছো। থ্যাংক ইউ সো মাচ। এফালে ফ্রেশার্স স্টুডেন্ট আছে, ফ্রেশার্স নাম আপনার? ফ্রেশার্স, ফ্রেশার্স স্টুডেন্ট কোর প্রাইস এর নাম কো? গোবিন্দ দাস, বরপেটা পর আইছো। তো ইয়া তাই কেনে কেনকা পালে, কি কি কিলে ভালে লাগিল? মই একদম ফ্রেশার্স আছিল, এটা মানে এটু কাম মতে একদম আগত পড়া নাই আর এবিলা কাম, তো এটা লাগি আছে পারি মার মতে খিনি পারি, আইসি রিবোলিং আই নন টেস্টেড টেস্টেড মতে খিনি ভালে লাগিছে, প্র্যাকটিক্যাল আর থিওরি দুটাই একলগে হয় যাতে, তে বহুতে ভাল আর মানে যিমান ফ্রেশার্স আইলো ইয়াতে আর মানে পুরা পারিব আর গটে খিনি পারিব। ওকে, থ্যাংক ইউ। মোর নাম জামাল কাজী, মই মানে আইসি সাইসি সব করিলো, বহুত ভাল লাগিল ইয়াতে আহি। তুমি মানে আগত দোকান আছে নাকি তোমার? দোকান আছে। কিমান বছর হল দোকান? মানে কি 5 মাস ধরে করেছিল। 5 মাস নিজর নাকি দোকান? নিজরে। তো মানে আইসির কাম কি মানে ইয়াত আই শিখছা না? মানে মই দোকান আছে মোৰ বহুত বছৰ হ'ল, মানে চিপ লেভেলৰ কাম কৰা নাছিলোঁ, এতিয়া চিপ লেভেলৰ কাম শিকিছোঁ আৰু যথেষ্টখিনি শিকিছোঁ, মানে যিখিনি আশা কৰিছিলোঁ তাতকৈ বেছি শিকিছোঁ। এটা প্লাছ পইণ্ট আছে বেলেগ ইনষ্টিটিউটত, তাৰ মানে আপোনাৰ ক্লাছটো মানে কম শ্বৰ্টলি টাইমত কৰে, ধৰক আপোনাৰ 3-4 ঘন্টা ক্লাছ চলে, কিন্তু আপোনাৰ টেক গুৰুত আহিলে আপোনাৰ দিনটো ক্লাছ চলে। আৰু প্লাছ পইণ্ট এটা কি আছে, টাইম লেভেলতকৈও মানে ধৰক 3-4 ঘন্টা বেছি থাকিলেও, তাৰমানে টপিক চলিলে, তাৰমানে বেছি টাইম চলিলে মানে একো প্ৰব্লেম নহয়,
সেইটো মানে বহুত প্লাস পইণ্ট আৰু সেইকাৰণে ভাল লাগিছে মই যিখিনি মানে বিচাৰিছিলো গোটেইখিনি পাইছো থেংক ইউ প্ৰাঞ্জল এতিয়া তোমাৰ CPU এইবিলাক সাকসেস মই মানে একচুৱেলি বোৰ্ড মোবাইল আনিব লাগে মই ইমান মোবাইল আনিব পৰা নাই ওকে মানে মই কৰিব পাৰিম বুলি পুৰা মানে শিওৰ আৰু পাৰিম পাৰিবা কাৰণ তোমাৰ 10 বছৰ হৈ গল ইউটিউব ফিল্ডত এতিয়া 10 বছৰ যে তুমি কাম কৰিছা তো মানে এতিয়া কেনেকুৱা লাগি আছে যে এই কামটো তুমি আজি 5 বছৰ আগতে কৰিছিলে এটো ভুল হৈছে বাৰু গম পাইছো যে মানে অলপ আগতে আহিলে আৰু প্লাস পইণ্ট হল হয় মানে এতিয়াও বাৰু চেষ্টা কৰিম এতিয়া এটা প্ৰবলেম নাই চেষ্টা কৰিম ভালকে কৰিব কাৰণে ওকে दर्जी बोलो मेरा नाम सुरेश दर्जी है मैं हफलोंग से आया हूँ अच्छा लगा इधर आके काम सीखने को मिला बहुत कुछ आईसी भी बोल करके ऑन डेड फोन भी ऑन कर दिया बहुत अच्छा लगा दूसरा जगह में ऐसा नहीं होता है तो थ्योरी ओनली थ्योरी सिखा के रखता है तो दर्जी हम लोग का सूरज दर्जी हाँ सूरज दर्जी दूसरा इंस्टीट्यूट से आया हम लोग नाम नहीं बोलेगा लेकिन अभी वहाँ पर तो सिर्फ थ्योरी करता था दूसरे इंस्टीट्यूट में सिर्फ थ्योरी होता था अभी यहाँ पर आकर प्रैक्टिकल किया कि नहीं किया सक्सेस किया सक्सेस किया तो अभी तुम सेटिस्फाई कि नहीं है उसका ले लो अभी जाके कर सकेगा कितना साल से काम कर रहा था तुम दुकान कर रहा है फ्रेशर है फ्रेशर से क्या अच्छा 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 ठीक है इधर में राधा कांत मोर नाम राधा कांत बोलो मोर घर टंगला उदालगुरी डिस्ट्रिक्ट की किला চাই গোটেইখিনি শিকিছোঁ আই চি ৰিবলিঙৰ পৰা ড্ৰেছিং ফল ফাইটিং গোটেইবোৰ শিকিছা তো যিমানখিনি কাম শিকিছা তুমি মোটামুটি ছেটিছফাই হয় নে নহয় ছেটিছফাই ফুল ছেটিছফাই অ'কে আৰু তোমাৰ ফল ফাইণ্ডিঙৰ যিটো প্ৰব্লেম আছিলে ফেচ কৰিছিলা সেইটোতো এতিয়া মোটামুটি তোমাৰ ক্লিয়াৰ হৈ গ'ল ক্লিয়াৰ হৈছে ছাৰ মানে ধৰক আগতে আমি মই বেলেগত কৰিছিলোঁ তাত থিয়ৰিটিকেল নলেজটো হৈছিল কিন্তু প্ৰেক্টিকেল নলেজটো একদম জিৰ' আছিলে তাৰপিছত ইয়াত আহি যিখিনি মানে যিখিনি দিলে মানে একদম হেপি স্যার ওকে থ্যাংক ইউ সো মাছ মানে আমার রাধাকান্ত বেলেগ ইনস্টিটিউটের পর আইসে আই কেন ইয়ার প্র্যাকটিক্যাল নলেজ পুরা পাইছে এতিয়া ফুল স্যাটিসফাই হয় আর এটা কাম করব যদি ইন ফিউচার কিবা প্রবলেম হয় আমি গুয়াহাটিতে আসো টেনশন নাই মোবাইল লয় আহি গলো হই গলো আমি গাইড করে দিম ওকে স্যার না এরকম নয় যে ঠিক আছে সাপোর্ট পাবো নাম কো আমার নাম ইকরামুল ইসলাম মই খনিতপুর জেলার মিসামারির পরা আইছো মই ফ্রেশার স্টুডেন্ট হয় আগত একো জানা নাছিল এতিয়া আই সি রিবলিংও করব পারো চার্জিং পিন বদলো এইটা কি কি আগত একো জানা নাছিল এতিয়া ঘরত গৈ দোকান খুলি ওকে আছে কৰ পৰা আইছা মোৰ নাম আশিক মই নগৰ পৰা আহিছো মই ফ্রেশার হয় মই আগত মানে একো নাজানো ইয়াত আহি পেলাই বহুত কিবা শিকিছো আই সি সাকসেস কৰিছ না নাই অ কৰিছো আই সি কৰিছ না সব কিছু কৰিছো ঠিক আছে ধন্যবাদ বহুত বহুত সন্তোষ জি कहाँ से है आप शिलोंग से है तो क्या क्या सीखा बोली यहाँ पर आई सी रिबॉलिंग ट्रेसिंग से लेकर ऑल सेक्शन को कैसे ट्रैक करना है ट्रेस करना है वो सब पूरा अभी क्लियर हो गया जो कॉन्सेप्ट अब क्लियर नहीं था पहले वो अब आकर सब कुछ क्लियर हो गया अब यहाँ के यहाँ पर अच्छा लगा टेक गुरु में आकर और अभी आगे जाके सोच रहा है कि दुकान वकान दुकान खुलेगा जी तो आप यहाँ पर मतलब नया फ्रेशर फ्रेशर से ज्वाइन कर ओके थैंक यू सो मच আগতে মানে দোকান আছিল দুই তিন বছৰমান কৰি আছো দোকান মানে আপোনাৰ ধৰক চিচি ফল্ডাৰ এইবিলাকে চেঞ্জ কৰিছিলোঁ এতিয়া সেয়ে মানে বহুতখিনি আগবাঢ়িলোঁ এতিয়া কাম কৰিব পাৰিবা দোকানত ইনশাল্লাহ পাৰিম পাৰিব ন মই আজৰ পৰা আহিছোঁ ফ্ৰেছাৰ্ছ হিচাপত মেমৰি চুলেনত অভিজ্ঞতা নাছিলে সেই হিচাপত বহুতখিনি শিকিছোঁ পাৰিছোঁ আই চি ৰিভলিং এইখিনি গোটেইখিনি কৰিব পাৰিছোঁ কম সময়ৰ ভিতৰতে ভাল লাগিছে দুয়োটা ফালৰ পৰা শিকাইছে প্ৰেক্টিকেল থিয়ৰি দুয়োটাই অ'কে বহুত বহুত ধন্যবাদ মই গুৱাহাটীৰে হয় মই আপোনাৰ CPU ৰিভল পাৱাৰ আই চি UMC সবখিনি কৰি ল'লোঁ আমাৰটো অলপ উল্টা হয় আমাৰ থিয়ৰি কম প্ৰেক্টিকেল বেছি
থিওরি ধরক আপনার কম যদিও প্র্যাকটিক্যাল আমার বহুত খিনি হয়ে গেছে ক্লিয়ার থ্যাংক ইউ সো মাচ তো একচুয়ালি কি না আমলোক কে আজ মতলব আমকো বহুত প্রাউড ফিল হো রহা হ্যায় কিউকি আমলোক কা তো ইনস্টিটিউট আসাম মে হ্যায় আসাম মে আমলোক কা ইনস্টিটিউট হ্যায় তো নর্থ ইস্ট সে আমলোক কা পাস স্টুডেন্ট আতা হ্যায় জেসে মিজোরাম আগরতলা ত্রিপুরা সে আতা হ্যায় উসকা বাদ মে শিলং সে আতা হ্যায় অরুণাচল সে ভী স্টুডেন্ট আতা হ্যায় কিউকি নর্থ ইস্ট কা গুয়াহাটি হাব হো গিয়া और গুয়াহাটি মে কে হোতা নর্থ ইস্ট কা স্টুডেন্ট मतलब आना एक कॉमन बात हो गया लेकिन हम लोग का बीच अभी एक और एक स्टूडेंट आया बिहार से आया तो सर आप बताइए हम लोग के बारे में कैसे पता चला आपको क्या सर यूट्यूब में पता चला दो तीन इंस्टीट्यूट में ही गया लेकिन आपका एक्सपीरियंस देखा यूट्यूब पर अच्छा लगा इसीलिए आपके पास आया सर यहाँ पे आने पर सक्सेस आदमी होगा ऐसा नहीं है कुछ बिहार कहाँ से आया बिहार छपरा छपरा से आया तो मतलब आप कितना साल से काम कर रहे हैं 10 साल से काम कर रहे हैं सर 10 साल से काम कर रहे हैं ये लाइन में अच्छा अच्छा तो ऐसा क्या चीज मतलब आपको अच्छा लग गया कि आप आसाम में आ गए आपका सर सर एक्सपीरियंस जो है ना वो मेरे को अच्छा लगा बात भी करने में और आपका यूट्यूब पर जो सीपीयू रिबोल करना हुआ और भी हुआ ट्रेसिंग हुआ वो मेरे को अच्छा लगा इसीलिए मैं आया इधर दूसरी जगह भी गया था लेकिन मेरे को सक्सेस नहीं है नाम भी धरना अच्छा नहीं है अच्छा इसीलिए अच्छा लगा इसीलिए आया इधर में अच्छा तो एक्चुअली अच्छा लगा आप आया बिहार से आया तो अभी हम लोग गुवाहाटी में हम लोग भी धीरे धीरे एक्चुअली हम लोग जो एडवर्टाइज नहीं करते हम लोग उतना एडवर्टाइज नहीं करता जो लोग हम लोग को यूट्यूब में मतलब फॉलो करता है तो और एक स्टूडेंट हम लोग का बिहार में ऑलरेडी दुकान खुला है बिहार आपका सिवान जिला में खुला है वो भी फ्रेशर स्टूडेंट था वो भी वीडियो आप लोगों को फेसबुक में मिल जाएगा और अगर कोई डेमो क्लास लेना चाहता है तो हर महीना में हम लोग का बैच चलता है तो जब भी बैच चलेगा जैसे ये बैच चला इस टाइम में आप लोग डेमो क्लास भी ले सकते हैं तो नेक्स्ट बैच भी हम लोग का चलेगा तो डेमो क्लास लेने के लिए आपको जब बैच चलेगा हम लोग को फोन करना पड़ेगा लेकिन जो डायरेक्टली जब स्टार्ट होता है उस टाइम में डेमो क्लास हम लोग प्रोवाइड नहीं करता है तो बहुत सारे स्टूडेंट आप लोग भी कोई कोई था ना आके देखा था तो थैंक यू सो मच फॉर वॉचिंग दिस वीडियो फ्रेंड्स थैंक यू टेक गुरु जीएसएम टेक गुरु जीएसएम।